জগতে তুমি তো এসেছো আমারই হতে। কোনো এক রূপ কথার জগতে তুমি চির সাথী আমার জীবনে এই পথে। ओ करम खुदाया है तुझे मुझसे मिलाया है, मुझे मुझसे मिलाया है तुझ पे मर के ही तो मुझे जीना आया है। और तेरे संग यारा कुछ रंग बहारा, तू रात दीवानी मैं सर्द सितारा। और तेरे संग यारा कुछ रंग बहारा, मैं तेरा हो जाऊं जो तू कर दे इशारा। कहीं किसी भी गली में जाऊं मैं, तेरी खुशबू से टकराऊं मैं। हर रात जो आता है मुझे वो ख्वाब तू, तेरा मेरा मिलना दस्तूर है। तेरे होने से मुझ में नूर है, मैं हूँ सोना सा एक आसमां महताब तू। ओ करम खुदाया है तुझे मैंने जो पाया है, तुझ पे मर के ही तो मुझे जीना आया है। ओ तेरे संग यारा कुछ रंग बहारा, तू रात दीवानी मैं सर्द सितारा। ओ तेरे संग यारा कुछ रंग बहारा, तेरे बिन अब तो न जीना गवारा। আরহাম রিয়ানা হাসি তাই তো বুবলুস রাগ করে যাচ্ছে বাবা। मैंने छोड़े हैं बाकी सारे रास्ते, बस आया हूँ तेरे पास रे। मेरी आंखों में तेरा नाम है पहचान ले, सब कुछ मेरे लिए तेरे बात है। 100 बातों की एक बात है, मैं ना जाऊंगा कभी तुझे छोड़ के ये जान ले। ओ करम खुदाया है तेरा प्यार जो पाया है, तुझ पे मर के ही तो मुझे जीना आया है। ओ तेरे संग यारा कुछ रंग बहारा, तू रात दीवानी मैं सर्द सितारा। ओ तेरे संग यारा कुछ रंग बहारा, मैं बहता मुसाफिर तू ठहरा किनारा। I love you. I love you too. Daddy, you can have a seat with us. Make the book in your mouth. I like
ম্যারেজ অ্যানিভার্সারি জানতু। হ্যাপি ম্যারেজ অ্যানিভার্সারি। আমার নয়া দমন, আই লাভ ইউ টু। নয়া দমন তোমার জন্য, খাও। থ্যাংক ইউ। হ্যাঁ, এত কিছু। কোনটা রেখে কোনটা খাবো? সবগুলোই তো অনেক মজা মনে হচ্ছে। হ্যাঁ, খেয়ে দেখো। বাবা, তুমি মাম্মি ড্যাডির সাথে কি আজকে ফার্স্ট অ্যানিভার্সারি? হ্যাঁ, 10 বছর আমাদের বিবাহিত জীবন। তোমাকে ছাড়া জীবন অসম্ভব। অসম্ভব। আমারও একই অবস্থা। Only one the other. There was one. তুমি আছো, সবই আছে। তুমি নেই, কিছু নেই। ওই তারিকা কি রোমান্টিক ডায়লগ। তুমি আছো, আমি আছি। তুমি নাই, কিছু নাই। আই লাভ ইউ। Love you too. নাও, হাত ধোয়াই দিতেছি, ঠিক আছে? দেখছো কিরকম জামাই আদর করতেছি? হাতটা পর্যন্ত ধোয়াই দিলাম। এমন আদর কারো বউ করে? দাঁড়িয়া, আর একটু ধোয়াই দিই। নাও, জামাই আদর করে দিলাম। আচ্ছা, তোমার ফিলিংস কেমন? তাহলে পাল্টা সালামি তুমি আমারে দেবে? কি? না না না, থাক, আমি ধোয়াই দিই। থাক, আমি ধোয়াই দিছি। হ্যাঁ, সালামিটা দিয়ে দিও। নাও, একটু হ্যান্ডস আপ নাও। আমার হাফ প্যান্ট পরা জামাই। দেখো আমার হাত ধোয়ার সালামি কোথায়? কিসের সালামি? Mashi. তুমি তোমার নতুন জামাইয়ের কাছে সালামি। টাকার কথা। Mommy, Daddy, are you having a সালামি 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 সালামি। Mommy, Daddy, are you having a good, happy marriage day, anniversary day? We are. মামনি, তোমার ড্যাডিকে বলছে আমার হাত ধোয়ার সালামি কোথায়? কত আছে? ওই হই। Mom, এরকম সালামি পেলে আমি প্রতিদিন তোমার হাত ধোয়াতে চাই।